달콤한 질금 달콤한 질금 질금이라는게 겉벌이 싹튀운 엿기름의 젤라도 말이죠 엿질금 거기 엿질금에 대한 신가봐요 준비되셨어요? 듣겠습니다 달콤한 질금 풍천 한광수지음 겉벌이 섬알만 있어도 차가살이 안한다 서러움에 눈물짓던 겉벌이 풍덩 지리산 맑은 물에 봄을 맡긴다 우리의 둥둥뜨는 죽장이 나도 볼이 걸러냈고 바짝 마른 몸에 생명수 빨아들여 몸을 불린다 방바닥은 뜨끈뜨끈 따스한 공기가 몸속으로 파고든다 쪼르륵 쪼르륵 똑똑똑 마른 목 축이고 지나간 물방울 소리 지륵같은 어둠 속에서 쉬지않고 일했네 하얗게 뒤엉긴 뿌리 치열한 삶이 여기에도 있었구나 여보 밤새 뿌리가 났어요 뿌리와 새싹도 구분 못하는 초보 농사꾼 지르는 소리야 깜짝 놀라 잠을 깬다 끙 끙 끙 옆자리 친구 껍질 벗어나려 용언 쓴다 저 녀석에게 지지 안되면 나도 열심히 해야지 인구의 삼박사일 인구의 삼박사일 겉불이가 엿질금 되었네 어기여차 의아디아 배놀이 가자 가마솥에 식혜 다려 조청 만들자 가전약재 받아들여 한바탕 배놀이 하고 보니 영롱함 자랑하는 달콤하고 맛있는 조청 되었네 겉벌이로 태어나 가전소름 받다가 죽음 직전까지 인구의 시간 지나 엿질금 되었네 쓰디쓴 약재도 나와 함께하면 달콤한 식혜로 조청으로 변하네 내 성분 잃지 않고 친구와 동행하니 새로운 길 만들어가니 이 또한 도가 아닐까 감사합니다